안녕하세요, 송관의 장작입니다. 네, 정말 오랜만에 영상을 올리는 것 같습니다. 그동안 참 많은 일들이 있었는데요. 앞으로 영상을 통해서 차차 알려드리기로 하고요. 오늘은 지구를 살리는 송관의 장작이라는 좀 거창한 주제를 가지고 말씀을 드리도록 하겠습니다. 네, 여러분, 올 여름에 날씨가 정말 너무 뜨거웠죠. 예. 저는 이제 얼마 전까지만 해도 뭐 뉴스를 보면 뭐 지구 온난화 이런 얘기 많이 하잖아요. 그런 이야기를 들을 때마다 정말 뭐라고 해야 되죠? 먼 남의 얘기처럼 생각을 했었는데 이제는 정말 이 먼 이야기가 남의 이야기가 아니구나라는 생각이 좀 많이 들더라고요. 뭐 뉴스를 보면 그런 얘기 많이 접하셨죠. 뭐 해수면 온도가 올라가서 바다에서 양식을 하는 물고기가 집단 폐사를 했다. 또 뭐 바다에서 잡히는 물고기 종류가 뭐 바뀌었다. 그리고 제주도에서만 키울 수 있다고 생각했던 감귤이 이제 내륙 지방에서도 재배가 가능하다고 하고, 또 저희한테는 열대기후 지역에서만 키울 수 있다고 생각했던 그 바나나, 망고 같은 이런 과일들을 이제는 국내에서도 재배가 가능하다고 하더라고요. 그래서 이런 뉴스를 접하면 저는 아직까지 좀 어린 아이들을 키우고 있다 보니까 앞으로 우리 아이들이 살아갈 세상이 너무나 걱정이 됩니다. 그런데 이런 지구 온난화, 즉 기후 변화의 주범이 탄소라고 합니다. 그래서 전 세계적으로 뭐 파리 기후 협약 이런 것들을 만들어서 세계 각국이 탄소 배출량을 줄이기 위해서 노력을 하고 있는데요. 그러면 탄소 배출량을 줄이기 위한 방법은 어떤 것들이 있을까요? 예. 아마도 뭐 여러 가지 방법이 있겠지만 가장 직접적인 방법은 화석연료 사용량을 줄이는 것일 겁니다. 그런데 이제 저는 장작 공장을 운영하다 보니까 난방용 연료로서 화석연료를 대체할 수 있는 이 장작에 대해서 오늘 말씀을 드리려고 합니다. 자, 그러면 많은 분들께서 이렇게 생각하실 수 있을 거예요. 과연 장작은 친환경 에너지인가? 장작도 뭐 태우면 똑같이 연기 나고 하는 거 아니냐? 그러면 똑같이 대기 오염 물질을 배출하는 거 아니냐? 예, 이렇게 생각하실 수 있는데요. 그래서 이 부분에 대해서 설명을 드려보겠습니다. 네, 여러분이 알고 계신 것처럼 장작도 태우면 연기가 나면서 탄소를 배출하게 됩니다. 하지만 장작은 뭘로 만들죠? 나무로 만들죠. 그렇기 때문에 이 나무가 자라는 동안 탄소를 흡수하게 됩니다. 그러니까 이산화탄소를 흡수하죠. 광합성을 하면서 탄소를 흡수하기 때문에 장작은 태울 때도 탄소를 배출하긴 하지만 자라는 동안 탄소를 흡수했기 때문에 탄소 배출량이 제로, 그러니까 탄소 중립 에너지로 분류가 되고요. 반면에 화석 연료는 땅속에 묻혀있던 탄소를 꺼내서 새롭게 대기 중에 배출만 하기 때문에 탄소 배출 에너지로 분류가 됩니다. 네, 여기까지 설명을 들으신 분들은 아마 이렇게 반문하실 수 있을 거예요. 다 알겠는데 그러면 나무를 베지 말고 그냥 계속 자라게 두면 더 좋은 거 아니냐? 나무를 베서 뭐 장작이나 이렇게 뭐 여러 가지 용도로 사용하는 것 자체가 환경 파괴 아니냐라고 생각을 하실 수 있어요. 근데 저도 제가 이렇게 장작 사업을 하기 전까지는 그렇게 생각을 하고 있었고, 지금도 수많은 환경단체에서 나무를 베는 것이 환경 파괴, 환경 훼손이라고 주장을 하고 있죠. 하지만 이거는 굉장히 잘못된 상식입니다. 네, 여러분 혹시 숲의 노령화라고 들어보셨나요? 아마도
인구 노령화에 대해서는 들어보셨어도 숲의 노령화라는 단어는 처음 들어보셨을 거예요. 근데 이 단어 자체에서도 추측을 하실 수가 있지만 나무도 사람과 비슷합니다. 그래서 숲의 노령화가 뭐냐면, 제가 아까 나무는 자랄 때 이산화탄소를 흡수한다고 설명을 드렸잖아요. 예. 근데 이 나무도 어렸을 때 성장을 하는 과정에서는 어린 나무들은 이산화탄소를 아주 많이 흡수합니다. 하지만 어느 정도 성장이 완료가 되면 그 이후부터는 이산화탄소 흡수량이 줄어들게 됩니다. 그렇기 때문에 숲을 그대로 방치해 두면 이 이산화탄소 흡수량이 줄어들기 때문에 적절한 시기가 되면 나무를 베어주고 다시 심고 하는 관리가 필요한 것입니다. 그리고 기본적으로 나무는 순환자원입니다. 화석연료처럼 채굴을 해서 사용하면 아예 없어져 버리는 자원이 아니고, 적당히 자랐을 때 베어주고 다시 심어주면 다시 자라서 또 사용할 수 있게 이렇게 계속 반복해서 순환해서 사용할 수 있는 순환 자원입니다. 쉽게 예를 들면 왜 농사 짓는 분들이 봄에 그 모를 심고 가을에 이렇게 배서 추수를 한다고 해가지고 이거를 순환 자원이라고 하진 않잖아요. 그렇기 때문에 나무도 똑같습니다. 벼는 1년 주기로 심었다가 뱄다가 이렇게 순환을 한다고 하면, 나무는 뭐 10년에서 20년 아니면 뭐 30년, 40년 주기로 적절히 관리를 해서 잘 키워서 베서 사용하고 다시 심어주면 계속해서 순환할 수 있는 순환 자원이라고 생각을 하셔야 됩니다. 물론 이렇게 적절한 관리가 이루어지지 않고 그냥 무분별하게 베서 쓰기만 한다면 그것은 환경 파괴가 맞습니다. 그래서 우리나라에서도 나무를 베려면 주무관청에서 허가를 받아야 되고요. 그리고 허가를 받아서 벤다고 하더라도 벤 만큼 다시 심고 나와야 됩니다. 예를 들어서 10그루의 나무를 벤다고 하면 10그루만큼 심고 나와야 됩니다. 그게 아니라면 뭐 대체산림 조성비라는 그 비용을 납부를 해서, 세금을 납부를 해서 다른 지역의 산림을 조성할 수 있는 비용으로 이렇게 활용을 하고 있습니다. 자, 그러면 모든 장작은 친환경 에너지일까요? 아니요, 그렇지 않습니다. 화석 연료에 비해서 장작이 탄소 중립 에너지인 것은 맞지만, 아까 설명드린 것처럼 장작도 태울 때, 연소시킬 때 대기 오염물질이 배출이 됩니다. 그렇기 때문에 장작을 연소시키는 과정에서 오염물질이 적게 배출되게 하기 위한 노력이 필요합니다. 장작을 연소를 시킬 때 오염물질의 배출량을 줄이기 위해서는 장작을 완전 연소를 시켜야 합니다. 그러면 장작의 완전 연소를 구현을 하려면 일단은 난로나 보일러 같은 이 장작을 태우는 이 기구들이 장작을 태우는 화실의 온도를 고온으로, 높은 온도를 유지할 수 있어야 되고요. 그리고 연소를 할 때 필요한 이 공기의 양, 즉 급기, 배기를 적절히 조절을 할 수 있어야 합니다. 그리고 무엇보다도 연료로 사용되는 장작이 잘 건조가 되어 있어야 합니다. 잘 건조가 되지 않은 젖은 장작을 사용을 하면 난로나 보일러가 아무리 좋아도 불완전 연소가 생길 수밖에 없고요. 그렇기 때문에 잘 건조된 장작을 사용하는 경우에 비교해서 훨씬 더 많은 양의 오염물질이 배출이 되게 되는데요. 일산화탄소 배출량은 3배에서 4배, 그 다음에 미세먼지 배출량은 5배에서 10배, 그리고 휘발성 유기화합물 배출량은 5배, 그리고 다환방향족 탄화수소, 이런 오염물질의 배출량은 약 10배 정도가 더 많이 배출되게 됩니다. 그래서 영국, 아일랜드, 독일, 덴마크 같은 유럽 선진국들은요, 난로의 연소 효율뿐만 아니라 장작의 건조 정도를 법으로 규제하고 있습니다.
아마 자동차 배출가스 관련해서 뭐 유로5, 유로6 이런 그 환경 규제들에 대해서 아마 들어보신 적이 있을 거예요. 실제로 차에도 이렇게 엠블렘이나 스티커가 붙어 있기도 하거든요. 그런데 이 장작이나 화목난로 관련해서도 이런 유럽의 선진국들은 법으로 환경 규제를 이렇게 하고 있고요. 그 중에 가장 대표적인 제도가 뭐 예를 들면 영국의 레디 투 번이라는 제도도 있습니다. 하지만 아쉽게도 국내에는 이런 규제 사항이 없고요. 그러다 보니 장작을 만들어서 판매하시는 분들도 제대로 건조를 하지 않고 판매를 하고 있고요. 그리고 심지어 뭐 어떤 고객분들은 젖은 장작이 더 오래 탄다고 일부러 젖은 장작을 달라고 하시는 분들도 있으세요. 참 안타까운 현실인데요. 우리의 공기를 깨끗하게 하고 또 지구 온난화 문제를 해결하기 위해서는 국내에도 하루 빨리 이런 규제가 법으로 제정이 되어야 한다고 생각합니다. 오늘은 그 장작에 대해서 많은 분들이 오해하실 만한 내용에 대해서 설명을 드렸고, 그리고 또 잘 건조된 장작의 중요성에 대해서 설명드리기 위해서 지구를 지키는 송간의 장작이라는 좀 거창한 주제를 제목을 뽑아서 설명을 드려봤는데요. 꼭 저희 송간의 장작이 아니더라도 잘 건조된 장작을 구매해서 사용하시거나, 그렇지 않다면 뭐 장작을 미리 구입하셔서 일정 시간 동안 잘 건조시켜서 사용하시기를 추천을 드리고요. 저희 송간의 장작을 사용하시는 분들께서는 지구 온난화 문제를 해결하는데 우리의 환경을 지키는데 동참하고 있다, 이런 자부심을 가지셔도 될 것 같습니다. 그리고 지금 영상 보시다 보면 뭐 PC나 모바일 화면 모두 동일하게 영상 아래쪽에 이렇게 저희가 판매하고 있는 제품들 바로 보실 수 있는데요. 저희 채널도 드디어 유튜브 쇼핑을 오픈하게 되었거든요. 그래서 앞으로는 영상 보시면서 저희가 판매하는 제품들 어디 나가지 마시고 바로 유튜브 안에서 구매 가능하니까요. 많은 이용 부탁드리겠습니다. 오늘 영상은 여기까지고요. 다음에도 보다 유익하고 알찬 내용으로 다시 찾아뵙도록 하겠습니다. 감사합니다.